พวกมอนสไลด์ตั้งไปพวกมอนมาไปอะไรแบบพวกมอนวันนั้นทายาแบบตามมาตามตุ่มเอาซ้ำเนี่ยแม่ปวดจังนะ
trên thương cài ôn đặt chốt lấy sao khi ta có chuyện đi lại
mãi sống chạy bấy đôi